হে বড় পান্তুয়া গো, হে বড় রসগোল্লা গো, হে ভিতরকে মতে যাবো গাড়ি দামি আর যে গাড়ি চালা দিয়ে নদী নিয়ে তো কই না আমার দুয়ার মানে হিটার বিটা করতে বানাইছো গুতে সুর দেবী যে গাড়ি চালা দিয়ে নদী উঠিলা মুই তো ঘর কবার গো ওকে কে লগাই আজ মিস্ত্রি লাগাইছে মিস্ত্রি লাগাইছে কবাটে পড়া ভাঙবাড়ি পড়া নাকি মর্দি গলা আমি বুড়া মা বিজা কথা কবার গো যে মতে জানো লাগে तुम नहीं जानवा वो तो चिनो লাগে नहीं चिनवा यहाँ मर्दी बुढ़ा হে তুমি যদি করি মহাপর করি মহাপর করি মহাপর হে খাই মরি জিমি জহর तो खोल হে খাই মরি জিমি জহর जो मोदी को लगा আমার ঘর পাটবাড়ি মরে কই तो मैं कर दिया अमर का जीवा अमर का हमारा जीवा कैसे এই মোলা কবে না নামি হয়ে যায় मैं के मोर কাম রে কাম না হবে काम नहीं था কাম হইলো काम एमना मारे बोल आज को क्या कर हमें कहता मुनुष पिला खानी हमें कहता मुनुष पिला ही लगाई এ আধা মারলা यहाँ मारना একটু চোখ লাগা তো কেটে বুঝলা বুঝলা এলা তার বাপলারে লাল লোড়লা গোগালা আর नहीं बस बेटा खाग में सुन ले बोल হে তুমি যদি করি মহাপর করি মহাপর খাই মরি জিমি জহর হে খাই মরি জিমি জহর पिला मोटा बड़े तो भरे था আলো জানি জানি করি চিনি চিনি করি চিনি চিনি করি এ জানি চিনি মতে করছ পর জানি জানি মতে করছ পর এ মোর রসগোল্লা হে মোর পান্তুয়া গো হে ঘর ভিতরকে হে ভিতরকে নেই মতে हमें कहीं दया माया नहीं करता है गाड़ी काट दूसरे के खाना छाड़ी नहीं मुरीद का नहीं खाने हम पीना छाड़ी नहीं ये बुआ नहीं पियो पे ताको सिगरेट से भाती से बंद सोचे पांच पी लो जो पी लो हे राधा लगी बड़ा देखा है मेरा राधा माई ठीक है देख दो पी हे कर लगी झुरी झुरी मरी कौन है बाबा हे मुई खाना छाड़ी नहीं पीना छाड़ी नहीं खाना छाड़ी नहीं पीना छाड़ी नहीं हे राधा लगी बड़ा देखा है मेरा सुना
ঝুরি ঝুরি মরিচিনি কত ভাবি ভাবি মরিচিনি গো রাধামাই কত ঝুরি ঝুরি মরিচিনি আমার কোয়েল ভাইয়ের কমিটি আইয়া মানে সেখানে আসিবে সমস্তଙ୍କୁ বাণী কৃষ্ণ এবং ভুলিয়া গলা যে সমস্তଙ୍କୁ গুড়ে গুড়ে টঙ্কা ଦେଇଛ আমার কোয়েল ভাইয়ের কমিটি দাদাମାନଙ୍କର ସମସ୍ତଙ୍କର ମଧ୍ୟ ଦୁଃଖରେ ସୁଖ ପ୍ରାପନ ଦେବା ସମସ୍ତଙ୍କର ରୋଗ ବ୍ୟାଧି ରାଧାକୃଷ୍ଣ ମହାଦେବ ବାବା ଖଣ୍ଡନ କରନ୍ତମ ଦେବା ଏହି କୋଏଲ ଭାଇ ଗ୍ରାମର ସର୍ବ ରୋଗ ବ୍ୟାଧି ମହାଦେବ ଖଣ୍ଡନ କରନ୍ତମ ଦେବା ଏହି କୋଏଲ ଭାଇ ଗ୍ରାମରେ ଧନ ଲକ୍ଷ୍ମୀ ପରିପୂର୍ଣ୍ଣ କରନ୍ତମ ଦେବା ଏହି କୋଏଲ ଭାଇ ଗ୍ରାମର ମଧ୍ୟ ସବୁ ରୋଗ ବ୍ୟାଧି ମହାଦେବ ବାବା ଖଣ୍ଡନ କରନ୍ତମ ଦେବା का बोल मुझे नहीं नो नहीं ना नहीं तो यार घोषणा में 100 रुपए दे এখানে নিয়ে যাওয়ার মনে एक दिन हां गोटे बात आपने गोटे बात आप पचराले मोर माइंड होती है ठीक है केते भी घरते नहीं खाते হয় আর তা গুলগুল আসুছিলাম ऐसा बिल्कुल आप आपने करते क्या বলে আমি বিয়ার উঠে দাম আমি বিয়ার উঠে क्या मतलब